자동차 부릉부릉 아빠 자동차 부릉부릉 아빠 자동차 부릉부릉 빵빵 할머니 자동차 부릉부릉 할머니 자동차 부릉부릉 할머니 자동차 부릉부릉 빵빵 할아버지 자동차 부릉부릉 할아버지 자동차 부릉부릉 할아버지 자동차 부릉부릉 빵빵 잠시만요 멈추세요 잠시만요 멈추세요 잠시 검문이 있겠습니다 빨간 차 노란 차 알록달록 무지개 차 웃는 차 우는 차 환한 차 모래보다 큰 차 개미보다 작은 차 납작 낮은 차 길쭉 높은 차 들리십니까? 네 다시 둥근 차 네모난 차 꼬불꼬불한 차 치즈 모양 세모차 반짝반짝 별 모양 차 쌩쌩 빠른 차 엉금엉금 느리차 앙금앙금 아직도 쩍쩍 초록아 거차 뿌뿌 파란 코끼리 차 뚜루루 뚜루 아기 강아올리 뚜루루 노래하는 아기 상어차 요이요이 천천히 지나가세요 요이요이 차례차례로 천천히 지나가세요 한 번 더 빨간 차 노란 차 알록달록 무지개 차 웃는 차 우는 차 환한 차 모래보다 큰 차 개미보다 작은 차 납작 낮은 차 길쭉 높은 차 들리십니까? 네 다시 둥근 차 네모난 차 꼬불꼬불한 차 치즈 모양 세모차 반짝반짝 별 모양 차 쌩쌩 빠른 차 엉금엉금 느리차 앙금앙금 아직도 쩍쩍 초록아 거차 뿌뿌 파란 코끼리 차 뚜루루 뚜루 아기 상어올리 뚜루루 노래하는 아기 상어차 요이요이 천천히 지나가세요 요이요이 차례차례로 천천히 지나가세요 잡았다! 땡큐퐁 자동차 마을 오늘은 어디로 놀러 가볼까요? 좋아! 지금 바로 가보자!
겁쟁이 노랑버스. 좋은 아침이에요. 오늘은 노랑버스가 친구들을 태워주기로 했어요. 자, 이제 출발해볼까? 노랑버스가 달려요. 부릉부릉부릉 부릉부릉부릉 노랑버스가 달려요. 동네방네 아기 상어구나. 안녕 아기 상어야. 아기 상어가 뚜루뚜뚜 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 아기 상어가 뚜루뚜뚜 노래해요. 이번엔 빨간 공룡 렉스구나. 어서 와. 렉스가 버스에서 쿵쿵쿵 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 렉스가 버스에서 쿵쿵쿵 발 굴러요. 친구들은 노랑버스를 좋아해요. 노랑버스도 친구들과 함께 달리는 걸 정말 좋아하죠. 그런데 아야 아파. 왜 갑자기 멈췄어 노랑버스야. 아, 괴물이 나타난 줄 알았는데 작은 돌멩이였구나. 미안. 노랑버스는 자동차 마을에서 제일 겁이 많아요. 그래서 작은 걸 보고도 잘 놀란답니다. 노랑버스야, 네가 이렇게 잘 놀라면 뒤에 탄 친구들이 다칠 수 있어. 알겠어. 미안 미안. 앞으로는 놀라지 않고 씩씩하게 달릴게. 과연 노랑버스는 앞으로 겁먹지 않고 잘 달릴 수 있을까요? 노랑버스는 오늘도 친구들을 태우고 마을을 신나게 달려요. 갑자기 비가 오고 바람이 많이 부네요. 여기가 어디지? 조금 멀리 온 것 같은데. 어서 다시 돌아가자. 노랑버스가 겁이 나는 모양이에요. 노랑버스가 떨어요. 덜덜덜 달달달 노랑버스가 떨어요. 덜덜 떨어요. 마을로 돌아가려면 이 다리를 건너야 해. 괜찮지 노랑버스야? 같이 천천히 건너가 보자. 너무 높다. 아니야, 그래도 난 할 수 있어. 천천히 천천히 천천히. 노랑버스가 용기를 내서 다리를 건너가요. 노랑버스가 건너요. 천천히 천천히. 잠깐! 다리가 흔들리는 것 같아. 몰라 몰라, 빨리 건너갈래. 노랑버스가 갑자기 달리기 시작했어요. 노랑버스가 달려요. 싱싱싱 쌩쌩쌩. 노랑버스가 달려요. 싱싱 노랑버스는 달려가다가 반대편에서 달려오는 버스랑 부딪혔어요. 노랑버스가 떨어져요. 철푸덕쿵 철푸덕쾅. 노랑버스가 떨어져요. 철푸덕쿵쿵쾅. 그러다 노랑버스는 다리 밑 진흙탕에 빠지고 말았어요. 이런, 노랑버스가 진흙탕에 빠져서 지저분해졌네요. 친구들은 다 어디 갔지? 노랑버스야, 괜찮니? 좀비들이다! 버스 살려! 버스 살려! 도와주세요! 좀비가 나타났다!
도대체 왜 이렇게 소란스러운 거지? 노랑 버스의 비명을 듣고 경찰차가 찾아왔어요. 무슨 일이니, 노랑 버스야? 경찰 아저씨, 제 뒤에 좀비들이 있어요. 살려주세요. 좀비? 좀비가 아니라 네 친구들 같은데? 노랑 버스는 진흙에 덮인 친구들을 좀비로 착각한 모양이에요. 노랑 버스야, 너 때문에 우리가 진흙탕에 빠졌잖아. 맞아. 다리에서 떨어질 때 너무 놀라서 계속 딸꾹질도 난단 말이야. 하마터면 우리 다 심하게 다칠 뻔했어. 나 집에 갈래. 노랑버스야, 너는 친구들을 태우고 달리니까 지금보다 더 안전하고 씩씩하게 달려야 해. 안 그러면 너도 친구들도 크게 다칠 수가 있어요. 네, 죄송해요. 친구들아, 미안해. 친구들이랑 같이 계속 달리고 싶은데 저는 너무 겁이 많아요. 노랑버스는 풀이 죽었어요. 그런 노랑버스를 보더니 핑크퐁은 좋은 아이디어가 생각났어요. 나한테 좋은 생각이 났어. 호이포이 핑크퐁. 겁이 날 땐 노래를 틀어봐. 그럼 다시 씩씩하게 달릴 수 있을 거야. 우와, 멋지다. 고마워, 핑크퐁. 얘들아, 미안해. 내가 앞으로는 더 씩씩하게 달릴게. 경찰 아저씨, 오늘 소란 피워서 죄송해요. 다신 안 그럴게요. 오늘도 노랑버스는 친구들과 신나게 달려요. 렉스야, 안녕. 오늘 기분 좋아 보이네. 맛있는 과일을 잔뜩 사왔거든. 어? 저기 앞에 돌멩이가 보이는데? 과연 노랑버스가 겁먹지 않을 수 있을까요? 괜찮아. 난 이제 겁쟁이가 아니야. 자. 휴, 다행이다. 얘들아, 우리 노래 부르면서 달릴까? 노랑버스가 달려요. 부릉부릉부릉. 노랑버스는 많이 용감해졌어요. 아직도 종종 겁이 나고는 하지만 친구들을 위해 노래 부르면서 씩씩하게 달린답니다. 아기상어 올리 영상은 재미있었어? 구독 버튼을 눌러줘. 구독해. 유튜브에서 아기상어 올리를 검색해주세요.